हेलो अंडी, हेलो ऑल, वेलकम टू पद्मावती ज्वेलर्स। दिस इज पद्मावती अंडी। अंदर बहुनारा? टू डेस नुंचि अयिते वीडियो तीयलेनंडी। नेनु गिव अवे तीस्तानु अनि चेप्पानु। सडन गा नेनु मा मदर वाळ्ळ इंटिकि वेळ्ळाल्सि वच्चिंदि फेस्टिवल की। सो टू डेस अयिते वीडियो चेयलेनु, इंतकु मुंदे वच्चानु। सो इप्पुडु कूडा वीडियो अनेदि चाला लेट अयिपोयिंदि। सो रेप मार्निंग ट्यूस्डे कदा, सो रेप मार्निंग गिव अवे विनर की गिफ्ट अलागे गिव अवे विनर नी तीस्तानंडी। चिन्न वीडियो तीस्तानु जस्ट फर् गिव अवे विनर कोसम मात्रमे। वीडियो अनेदी चिन्नदी अप्लोड चेस्तानु रेप मार्निंग। इप्पुडैते लेट अयिपोयिंदि काबट्टी कलेक्शन्स ए चूपिस्तुन्नानु। सो प्लीज डोंट माइंड अंडी। कोंचेम बिजीगा उंडडं वल्लने ई वीक लो कोंचेम लेट अयिपोयिंदि। अंड मीलो ना चैनल नी फस्ट टाइम गनुक चूस्तुन्नट्लयिते प्लीज सब्सक्राइब चेसुकोंडि। पक्कने उन्न बेल ऐकान मीरु एक्टिवेट चेसुकुंटे नेनु एप्पुडु वीडियो अप्लोड चेसिना मीकु नोटिफिकेशन वस्तुंदि। అండ్ మీకు ఏదైనా ఐటమ్ నచ్చి ఆర్డర్ చేయాలి అనుకుంటే స్క్రీన్ షాట్ తీసుకొని నా వాట్సాప్ నెంబర్కి సెండ్ చేయండి, 8309009675 అండి। క్యాష్ ఆన్ డెలివరీ అయితే లేదు, ఓన్లీ ఆన్లైన్ పేమెంటే। అండ్ పార్సల్ డిస్పాచ్ చేశాక ట్రాకింగ్ అనేది మీ వాట్సాప్ నెంబర్కి సెండ్ చేస్తాను। సో అవైలబిలిటీ చెక్ చేసుకున్న తర్వాతనే మీరు సేమ్ నెంబర్కి గూగుల్ పే కానీ ఫోన్ పే కానీ చేయాల్సి ఉంటుంది। ఓకేనా అండి, క్లియర్ కదా। సో ఈరోజు కలెక్షన్స్లో వచ్చేసి ఫస్ట్ది మనకి లాంగ్లో బ్లాక్ బీడ్స్ చైన్స్ అండి। చాలామంది బ్లాక్ బీడ్సే అడుగుతున్నారు। सो इप्पुडु मैरेज सीजन कदा, सो अंदर कूडा ब्लैक बीड्स अनेवि चाला फास्ट चाला मंदि अडुगुतुन्नारु। अलागे ब्लैक बीड्स पेट्टिना कूडा तोंदरगा वेल्लिपोतुन्नायि। सो कावालि अनुकुने वाळ्ळैते फास्ट गा बुक चेसुकोवच्चु। सो इदि वच्चेसि मनकि चैन वच्चेसि माइक्रो गोल्ड पॉलिश लो उंटुंदंडि। सो पेंडेंट कूडा मीकु 1 ग्राम गोल्ड लो मनकि इला सीजेट्स लो वच्चेसिंदि। ओके, सो मल्टी कलर सीजेट्स इच्चारंडि, चाला नाइस गा उंटुंदि। चैन मोत्तं कूडा मीकु रेडीमेड लो मनं गोल्ड ब्लैक बीड्स तीसुकुंटे एला उंटुंदो फिनिशिंग नाइस गा अला उंटुंदन्नमाट। ओकेना, सो इक्कड पेंडेंट वच्चेसि इला वस्तुंदि, मल्टी कलर लो वच्चेसिंदंडि। ओके, सो नेक्स्ट चैन वच्चेसि इला टू लाइन्स लो इला वस्तुंदि। सो ब्लैक बीड्स मनकि अक्कडक्कड इला ब्लैक क्रिस्टल्स इच्चारंडि, इवि शाइनिंग चूस्तुन्नारु कदा। सो मंचि लाइटिंग्स कैते मंचि शाइन अवुतुंटायि, चाला बागुंटुंदन्नमाट चैन अनेदि। सो इला वस्तुंदी। सो नेक वर्क वच्चेसरिकी मनकी प्लेन गा टू लाइन्स वस्तायी। सो इक्कड फ्रंट कि मात्रं मनकी हेवी गा इला गोल्ड अनेदी कनिपिस्तुंदी। अलागे मनकी अन्नी कूडा इला क्याप्स वच्चायी ब्लैक बीड्स की। अंड वीटिकी क्रिस्टल्स कूडा मनकी मिडिल लो वच्चेसरिकी मंची हाइलाइट अवुतुंटदी। बैक अयिते मीकु इला वस्तुंदी गोल्डन फिनिश। सो वेसुकुंटे मीकु 26 नुंचि 28 इंचेस अंडी, चाला लेंथी गा लांग गा उंदी। ओकेना, सो मंच फ्लेक्सी गा उंदी, ईजीगा क्यारी चेसुकोवच्चु। ओके, सो प्राइस वच्चेसी 590 रूपीस फ्री शिपिंग। इला स्क्रीन षाट तीसुकोंडी। सो पेंडेंट कोंचेम डिफरेंट उंटुंदंडी, इंकोकटि कूडा चूपिस्तानु। सो इला स्क्रीन षाट तीसुकोंडी, इदी कावालि अनुकुने वाळ्ळु। अंड नेक्स्ट वच्चेसी सेम लो मनकि इला वस्तुंदी पेंडेंट अनेदि, మొత్తం కూడా ఇలా రూబీ స్టోన్స్ వచ్చాయి, సారీ పింక్ లో మనకి సీజెట్స్ వచ్చాయి। సో కింద అయితే ఇలా డ్రాప్ వచ్చేసింది। సో ఇది మొత్తం కూడా పింక్, ఓకేనా। సో మల్టీ కలర్ కాదు, సో ఇలా వస్తుంది। అండ్ చైన్ వచ్చేసి సేమ్ ఇలానే వస్తుంది। ఓకే, ఇలా వస్తుంది। వేసుకుంటే మీకు 26 నుంచి 28 ఇంచెస్ లెంగ్త్ వస్తుంది, చాలా లాంగ్ గా ఉంది ఇది కూడా। ओके, ఇది కావాలి అనుకునే వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి। అండ్ ప్రైస్ వచ్చేసి 590 రూపాయస్ ఫ్రీ షిప్పింగ్, ఇలా స్క్రీన్ షాట్ తీసుకోండి। అండ్ నెక్స్ట్ వచ్చేసి ఇలా క్రిస్టల్స్ చోకర్ అండి। సో చోకర్ వచ్చేసి మనకి ఇలా బంచ్ ఆఫ్ క్రిస్టల్స్ వస్తాయి బ్లాక్ లో। సో ఇలా వస్తుంది, ఆల్మోస్ట్ మనకి చాలానే లైన్స్ ఉన్నాయండి, ఒక 10 లైన్స్ వరకు ఉన్నాయి, నేనైతే క్లియర్ గా చూడలేను, బట్ చాలా మనకి ఇలా బంచ్ లాగా వచ్చేస్తుంది। సో చిన్న సైజ్, ఓకేనా, స్మాల్ సైజ్ లో స్పిన్నర్స్ అయితే ఇలా వస్తాయి క్రిస్టల్స్, డార్క్ గ్రీన్ లో వచ్చేసింది। అండ్ పెండెంట్ వచ్చేసి కూడా మనకి చాలా లాంగ్ గా వచ్చేసింది, ఫ్లవర్ ప్యాటర్న్ వచ్చిందండి, మొత్తం కూడా పింక్ అండ్ గ్రీన్ స్టోన్స్ లో ఇలా ఫ్లవర్ ప్యాటర్న్ వచ్చేసింది। సో ఇక్కడ కూడా మనకి లీఫ్ లాగా వచ్చేసింది। सो కింద వచ్చేసి మనకి మైక్రో గోల్డ్ బాల్స్ వస్తాయి। అండ్ నెక్స్ట్ కింద మనకి ఇలా స్పిన్నర్స్ అనేవి ఇలా హ్యాంగింగ్స్ ఇచ్చారు, ఓకేనా। సో మీకు ప్రీమియం క్వాలిటీ అండి। ఓకే, సో ప్రీమియం క్వాలిటీ మనకి
1 gram gold micro polish लो सुन्दी सो मेको stone shining कानी crystals कानी shining चूसे स्कोचो मंची party wear की long frocks की अलांटी वाट के स्कोडान की चाला बाउंड सुन्दी and back इते मेको dory अच्छे सुन्दी okay सो इला उन्तु नंदी वेस कुंटे ने ना community tab लो उड़ा post चेस्ता नो ओके साथ check चेंडी and next उच्चे से मन की earrings इला उस्ताई सो same मन की multi color लो ग्रीन एंड पिंक कॉम्बिनेशन लो इला लीफ मॉडल वच्चेसिंदी सो किंद गोल्ड बॉल वच्चेसिंदी हैंगिंग नेक्स्ट इला क्रिस्टल्स वच्चाई ओकेना सो चाला बागुन्नायंडी हैंगिंग्स सो बैक अयिते मीकु इला पुष बैक्स वस्तायी अंड फिनिशिंग अयिते चाला नीट गा उंदी ओकेना सो इला उंटुंदी सो इदी प्राइस वच्चेसी 950 रूपीस फ्री शिपिंग इला स्क्रीन शॉट तीसुकोंडी अंड नेक्स्ट वच्चेसी गोल्ड रिप्लिका जाली माला अंडी सो इला वस्तुंदी सो इप्पुडैते गोल्ड लो इलांटिवे चेंजुकुंटुन्नारु मंची लाइट वेट लो विथ पेंडेंट्स तोटी इला किंद बीड्स हैंगिंग्स तोटी इला अल्लिंचुकुंटुन्नंडी चाला बागुंटुंदी सो मोत्तं कूडा मनकि इला पिंक स्पिनर्स वस्तायी हैंड मेड अंडी कंप्लीट गा हैंड मेड वस्तुंदी इदी ओके सो मोत्तं जाली लागा मनकि इला हैंड मेड तोटी इला अल्लेस्तारु अंड किंद वच्चेसी मनकि इला हैंगिंग्स लागा कुंदन्स वच्चायी ड्रॉप शेप लो वैट कुंदन इच्चेसी किंद पर्ल्स अनेवि इला हैंगिंग इच्चारु अंड हुक् वच्चेसी मीकु इला वस्तुंदी ओके सो इला वस्तुंदी बैक साइड मीरु डोरी अयिना वेसुकोवच्चु चैन अयिना वेसुकोवच्चु सो गोल्ड रिप्लिका अंडी गोल्ड लो वच्चे डिजाइन अन्नमाट सो प्रीमियम क्वालिटी मनकि सो वेसुकुंटे सो ఈ లుక్ ఉంటుందండి వేసుకుంటే మీకు ఇలా వస్తుంది నార్మల్ గా ఇక్కడ పర్ల్ డ్రాప్స్ అనేవి వస్తాయి సో ఇదైతే మనకి ఇలా కుందన్స్ తోటి మళ్ళీ కూడా పర్ల్ డ్రాప్స్ వచ్చాయి మొత్తం కూడా అండ్ హెవీగా మనకి సెట్ నెక్ కు మొత్తం కూడా ఇలా పర్ల్స్ అనేవి ఇలా హ్యాంగింగ్ అవుతూ చాలా నీట్ గా మంచి హెవీ లుక్ తోటి చాలా లైట్ వెయిట్ లో చాలా బాగుంటుంది ఓకేనా సూపర్ గా ఉండండి వీటికైతే ఇయర్రింగ్స్ కావు రావు బట్ నేను సెపరేట్ గా ఈ దీనికి మ్యాచ్ అయ్యే ఇయర్రింగ్స్ చూపిస్తాను सो स्पिनर्स लो मन की इला वस्तुंदी सो माइक्रो गोल्ड पॉलिश लो मन की 1 gram गोल्ड इला वस्तुंदी बुट्टलंडी सो किंद अयिते मन की इला स्पिनर्स वस्तायी सेम मन की जाली सेट लो एलांटी स्पिनर्स वस्तायो सो अवे स्पिनर्स ओकेना सो इवि पेर अप चेसुकोवचंडी अंड इला वस्तुंदी बुट्ट मोत्तं मोत्तं कूडा इला वस्तुंदी मीकु अंड बैक अयिते इला स्क्रू बैक वस्तुंदी ओके सो इला पेर अप चेसुकोवडानिकि कूडा बागुंटुंदि ओके सो ओन्ली सेट अयिते नेनु इला सेपरेट गा प्राइसेस पेडतानंडि सो ओन्ली जाली माला वच्चेसि मीकु 1299 रूपीस फ्री शिपिंग अंडि सो इला स्क्रीन शॉट तीसुकोंडि अंड इयरिंग्स वच्चेसि सो ओन्ली इयरिंग्स कावाली अनुकुंटे अयिते 450 रूपीस फ्री शिपिंग ओके ना सो कॉम्बो गा तीसुकुंटे मात्रम मीकु 50 रूपीस अनेदि लेस अवुतुंदि ओके ना सो इला उंटुंदि इला स्क्रीन शॉट तीसुकोंडि अंड नेक्स्ट दो चेसी सो प्रीमियम क्वालिटी मनकि मैट गोल्ड लो अंडि सो सिंपल नेक चेन ओके चोकर इला वस्तुंदि अंड फिनिशिंग अयिते चाला नीट गा उंदंडि फिनिशिंग अनेदि इक्कड मनकि पिकॉक्स वच्चायि अंड इक्कड ड्रॉप शेप वच्चेसि मोत्तं कूडा फ्लवर् पैटर्न वच्चिंदि सेम मनं गोल्ड लो चेयिंचुकुंटे लुक् एला उंटुंदो अला वच्चिंदि सो इक्कड कूडा मनकि इला आर्टिफिशियल लुक् ला काकुंटा सो चाला नाइस गा वच्चिंदंडि मीकु स्टोन्स कानी स्टोन फिट्टिंग कानी अलागे डिजाइन कूडा चाला नीट गा उंदि अंड किंद वच्चेसि मनकि इला सेमी पर्ल सॉरी सेमी बुट्ट वच्चेसिंदंडि ओके सो नेक्स्ट इक्कड वच्चेसी इला सीजेड फ्लवर इच्चारु नेक्स्ट मनकि आल्टरनेट गा इला ग्रीन अंड पिंक स्टोन्स लो इला फ्लवर लागा इच्चेसी किंद ड्रॉप वच्चेसिंदि सो इला वस्तुंदंडि मोत्तं सीजेड्स तोटि मनकि शाइनिंग अनेदि बागुंटुंदि अलागे सेम मन गोल्ड लुक् लो उंटुंदि सो इक्कड कूडा मनकि चैन अनेदि इला इच्चारु सो प्रीमियम क्वालिटी मैट गोल्ड वस्तुंदंडि बैक अयिते एक्सटेंशन चेसि चाला लांग गा उंदि मीरु बाजू बंद ला कूडा यूज चेसुकोवच्चु अडल्ट्स कूडा नेक चोकर ला यूज चेसुकोवच्चु अडल्ट्स ओकेना सो इंका एक्स्ट्रा ऐड चेयाल्सिंदि एं लेदु चाला पेद्दगाने वच्चेसिंदि मनकि बैक साइड
సో అడల్ట్స్ కూడా పెట్టేసుకోవచ్చు. సో వీటికి ఇయర్ రింగ్స్ వచ్చేసి మనకి ఇలా బుట్టలు వచ్చాయి. బుట్టలు కూడా చాలా హెవీగా వచ్చాయండి. సో మీకు డిజైన్ కూడా చూసేసుకోండి. ఇక్కడ పికాక్స్ వచ్చాయి, ఫ్లవర్ ప్యాటర్న్ వచ్చేసింది. అండ్ బుట్ట మొత్తం కూడా మీకు ఇలా డిజైన్ చూసేసుకోండి. దీనిపైన కార్వింగ్ అనేది చాలా నీట్గా వచ్చింది. సో మొత్తం కూడా ఇలా ఎలివేట్ అవుతూ ఫినిషింగ్ అయితే చాలా నీట్గా ఉందండి. సో ఇక్కడైతే మనకి మల్టీ కలర్ స్టోన్స్ అంటే పింక్ అండ్ వైట్ కాంబినేషన్లో వచ్చేసింది. అండ్ కింద అయితే పర్ల్ డ్రాప్స్ వచ్చాయి. సో బ్యాక్ అయితే మీకు పుష్ బ్యాక్స్ వస్తాయండి. సో పెట్టుకుంటే లుక్ అయితే ఇలా వస్తుంది. ఓకేనా? సో ఇది కావాలి అనుకున్న వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి. అండ్ ప్రైస్ వచ్చేసి 890 రూపీస్ ఫ్రీ షిప్పింగ్. ఇలా స్క్రీన్ షాట్ తీసుకోండి. అండ్ నెక్స్ట్ వచ్చేసి యాంక్లెట్స్ అండి. సో చాలామంది యాంక్లెట్స్ కూడా అడిగారు. అవైలబుల్ ఉన్నవి అయితే చూపిస్తున్నానండి. సో ఇలా వస్తుంది మనకి పంచలోహం కాపర్ బేస్లో వస్తుంది ఇదైతే. ఓకేనా? సో హుక్ అయితే ఇలా వస్తుంది. అండ్ మొత్తం చైన్ అయితే ఇలా వస్తుంది. ఓకే, చైన్ కింద గోల్డ్ బాల్స్ లాగా ఇలా ఇచ్చారు. చాలా సాలిడ్గా ఉందండి, మంచి హెవీగా కూడా ఉంది. ఓకే, సో ఇలా వస్తుంది. వేసుకుంటే అయితే ఇలా ఉంటుంది. నంబర్ వచ్చేసి మీకు 10 నంబర్ అలా ఉంటుందండి. ఓకే, సో ఇది ఒక డిజైన్. సో ఇది కావాలి అనుకున్న వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి. 450 రూపీస్ ఫ్రీ షిప్పింగ్. అండ్ ఇంకొక డిజైన్ వచ్చేసి ఇలా వస్తుంది. ఓకే, ఇలా వస్తుంది. సో బ్యాక్ అయితే మీకు ఇలా ఉంటుంది. సో ఇది కావాలి అనుకున్న వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసుకోండి. ఓకే, అండ్ నెక్స్ట్ది వచ్చేసి, సో నెక్స్ట్ వచ్చేసి మనకి 1 గ్రామ్ గోల్డ్లో చైన్ అండి. సో ఇలా వస్తుంది. సో చైన్ డిజైన్ వచ్చేసి మీకు ఇలా వస్తుంది. ఓకేనా? సో ఇలా ఉంటుంది. గోల్డ్ రిప్లికా అండి. మనకి జనరల్గా ఇది గోల్డ్లో వచ్చే డిజైన్ అనమాట. సో ఇలా వస్తుంది. జెంట్స్ కూడా యూజ్ చేసుకోవచ్చు అండ్ లేడీస్ కూడా యూజ్ చేసుకోవచ్చు. ఇలా వస్తాయి హుక్స్. నేనైతే హుక్ ఇస్తానండి. సో వేసుకున్నా మీకు 20 నుంచి 22 ఇంచెస్ లెంత్ వస్తుందండి. సో ఇలా వస్తుంది. మీ దగ్గర ఉన్న పెండెంట్ అయినా వేసుకోవచ్చు. సింపుల్గా ఇలా వేసుకోవడానికి కూడా బాగుంటుంది. సో ఇది స్క్రీన్ షాట్ తీసుకోండి. దీని ప్రైస్ కూడా మీకు 450 రూపీస్ ఫ్రీ షిప్పింగ్. ఇలా స్క్రీన్ షాట్ తీసుకోండి. అండ్ నెక్స్ట్ది వచ్చేసి, సో ప్రీమియం క్వాలిటీ మనకి 1 గ్రామ్ గోల్డ్ మైక్రో పాలిష్లో వస్తుందండి. సో పెండెంట్ అయితే ఇలా మీకు డ్యువల్ పెండెంట్ వస్తుంది. అండ్ ఇక్కడ మొత్తం కూడా ఫ్లవర్ ప్యాటర్న్ వచ్చేసి మనకి ఇక్కడ పికాక్స్ వచ్చాయి. ఓకే, సో మీకు స్టోన్స్ అన్నీ కూడా చాలా దగ్గరికి రావడం వల్ల లుక్ అయితే చాలా బాగుందండి. ఓకే, సో పెండెంట్ అయితే చాలా గ్రాండ్గా అండ్ నైస్ ఫినిషింగ్ తోటి వచ్చేసింది. అండ్ కింద కూడా మనకి ఇలా ఫ్లవర్ ప్యాటర్న్ వచ్చేసింది. సో అన్నీ కూడా ఇలా గ్రీన్లో బీడ్స్ మనకి హ్యాంగింగ్స్ ఇచ్చారు. ఓకే, సో బ్యాక్ అయితే మీకు ఫినిషింగ్ ఇలా వస్తుంది. అండ్ 2 లైన్స్లో ఇలా బీడ్స్ అనేవి ఇలా వస్తాయి. సో మిడిల్లో మనకి గోల్డ్ బాల్స్ తోటి మైక్రో గోల్డ్ పాలిష్లో ఇలా బాల్స్ వస్తాయి. సో ఆల్టర్నేట్గా వచ్చేస్తూ మనకి ఇక్కడ నెక్ వరకు వచ్చేసరికి బాల్స్ వస్తాయి. ఓకే, హుక్ అయితే ఇలా ఉంటుంది. అండ్ వేసుకుంటే మీకు మినీ హారం అంత లెంత్లో వచ్చేస్తుందండి. సో లాస్ట్ టైం నేను పగడంలో కూడా ఇలాంటివి చూపించాను. సో వీటికి ఇయర్ రింగ్స్ వచ్చేసి ఇలా వస్తాయి. ఫ్లవర్ ప్యాటర్న్లో వచ్చేసి కింద మనకి బీడ్స్ అనేవి ఇలా హ్యాంగింగ్స్ ఇచ్చారు. ఓకే, సో బ్యాక్ అయితే మీకు పుష్ బ్యాక్స్ వస్తాయండి. సో సెట్ అయితే ఇలా ఉంటుంది. సో ఇది కావాలి అనుకున్న వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి. ప్రైస్ వచ్చేసి 1150 రూపీస్ ఫ్రీ షిప్పింగ్. సో ఇవ్వండి ఈరోజు కలెక్షన్స్. హోప్ మీ అందరికీ నచ్చాయి అనుకుంటాను. నచ్చితే ఒక లైక్ ఇవ్వండి, అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. అండ్ రేపటి షార్ట్ వీడియోలో అయితే గివ్ అవే విన్నర్ని తీస్తాను. సో కీప్ వాచింగ్. థ్యాంక్ యూ అండి.